嗨啊嗨啊！各位聽眾，歡迎來我哋邊個嘅節目。這個禮拜咧，我們嚟講啊啊啊，我嘅幾個話題啦嚇，乾配，乾配咪是講放屁就多咯，乾乾配乾配是啊，我哋特別嘉賓啦，老椒啊，乾配加啊加占布地，歡迎乾配加加占布地。嗯，大家好，大家好。了當然我人嘅啊啊，等陣啊，我看我個另外一個特別嘉賓咧，淡仔來嘅，伊聽袂著我人，特別我人聽著伊嘅，所以我 maybe 是叫伊啊，共人講伊欲講嘅物件就會咯。了，咱確定我叫我可以 try try 先啦，咱先講講先啦，下當今。鹿港嘅嘅聽眾歡迎歡迎，佮檳城福建 podcast 聽眾，有可能這個彼个攏攏攏是毋是把你食肉粽過啊？食叫咩啊？啲個叫咩？五月節，把你過啊？有食粽的節啊？啊，頂禮拜毋是啊？端午節，端午節，五月節啦，人講係啊。攏食肉粽我攏落看，嘛？攏食肉粽我落看。無，我無食。無食？無通食。嗯，阿怎呢？阿怎食？無，食屎咯。食屎啦咯。較濟嘛無肯食。係啦，食粽是食燒粽，食粽是食燒濟是放屁才臭的哦。煮味啊，煮味食燒濟是放屁才臭的嘛。啊咯，有時到伊個粽內面係栗子，食咧嘛放屁誠臭。哦，是咩？是咩？是咩？啊咯。啊，可能個另外一個嘉賓欲參，咱講的是摩托輪當拍伊，但摩托輪啊，可能就 try 另外一間看看伊會伊會 join 咱個先。 Hello，Hello， Hello，Hello，摩托輪歡迎。食了粽。啊，食了粽，你春你是春啊？頂一禮拜春落來粽啊？哈，春呢，佢有介紹順度啊，你愛食時間再殺嘅一道哦。哦，佢殺伊袂啥定去咩味？袂啊，你殺殺較久就無啊。你用水殺還是用吹？殺用水殺浸了很久呢啊。哦，你 have 佇 freezer 呀？無啊，係啊，木鏡喺嚟啦。無，我是講你燒的是係佇 freezer 抑是係佇佇成都？哦，係咯，freezer 啊，係成都的哈。啊，我問你，你食結咩粽？你會放會放屁哦？放屁才臭。粽大粽大大咧嘛結咩？特別是臭啊啦。你你放屁又臭，當今食辣辣子哦，內面有？無無辣子的。無辣子。啊，臭無臭啊？啊。按怎講啊？食著肉的哦，放屁個就是臭啊啦。係啦嗬。食著雞，哈，食著肉啊，你食著菜放屁無呢臭啊？了閣一个是咩啊？按怎講放屁較臭啊？放屁無蛋的哦，彼個誠臭的啊，蛋的袂臭的。香。亂講，我的屁，我的屁是臭過蛋啊！共你講。你是炸彈啊，講屁。那你是刷蛋。你是炸彈。我我欲問這個啊啊，這個甘皮啊，你講我聽你你皮是你皮特特擺是臭的，是無相似無，食無啥物件是放屁無相聲。食榴蓮放榴蓮味哦，毋知？無，食無不帶是。袂困就臭。我無不帶夠啦，無不帶臭啊不是啊。夠啦，放尿本臭，沒講放屁啊。啊啦，放尿較臭，放放屁無啊？I think 放屁無咧臭。放屁。啊，那放尿你去在間哦，你味著，哇！這個人啊，這就是放無食無腹帶來這邊放尿臭啊欲死啊！這你笑會講等陣啊！等陣我我我我發你，啊，我差啲就不特別講 sorry。哇！你聽聽出來個 echo，了啊，這不對啦，甘皮講你放屁我好聽者。 Before 睏㗎，睏醒就定定是臭的咯。你我愛睏的時啊，若講我無去睏，會放誠臭的屁啊。你哎，你是逐擺攏臭的你？嗯，對。若講我1點愛睏啊，12點九個字啊，閣袂去睏啊，吼，予伊屁就哦，你你換睏，你換睏，你人熱是會頂？啊，你換睏就是大擺大大基本的款呢，毋是人熱無熱本相啊。等我吹下放屁先。這是厲害點的一一屁。這是甘皮放屁聲。不。噗。按頭都阿轉噗。 OK，咱咱講，咱我做我頭做幾若你無上放屁聲哈？有一陣放屁，淡仔就是講無多人講無響的屁啊，就那臭的嚇。欸，無響的屁，往時先呢？我聽到聽清楚。等下麥開個大聲，等下我麥開個大聲做一單。我是。啊，我按呢款的阿種。哇！有你講呢？放臭屁啊！放臭屁。欸，攏捌著過哦，啊，啥啊攏愛放屁哦，要放放放啊，伊個屎水流就無來啊，要皮膚。緊張哦，彼個。無。緊張啊！無。若去看戲啊，啥愛放彼屁才緊張的，我講啊。就是你捌著過無多零？放屁，當時人想，哎喲，放屁啦嘛，嘛就哎喲，屎水溝卡住頭啊，死啊，無閒啊，然後。當當未看，敢屁捌著過啊？我捌 try 過就是講，你去食的健康，我本來是放尿，我放尿來放屁，你放屁是像人一粒屎落出來，篤。你食你食個搖咧，放搖屎就嘣一粒出來了。細細粒咁咚。你是講放尿時陣屎會出來嚇？你放尿時，你撳來放屁咧，你放屁紅險，你噗的時，屎咚咁一粒。 OK，你你我未看，甲政府地，你甲政府地。哦，我真正𠢕阿咩做講，我屁無臭味的，捌𠢕彈聲。哦，你是炸彈啊？你是？呢嚇？哦，我甲死哦，屁屁啵啵。你真正時候，你出門買炮的時候，你聽直接無咧做。買炮的，嗯。你講炮的意思。你講炮，我哥是你講炮啦，你我哥。我會參加你哥咧。哇！我哥炮，我哥，我哥較濟是臭，淡無淡本臭。哎喲，別打下。臭是袂臭啦，但是啊，嗯。啥物件？嗯。咖啡。有淡的屁的咩？淡的屁就是講是你放出你屁啊，按呢，伊就是來接出來。啊！一摻淡薄水氣水氣出來啊！啊，是一摻一摻你屎水出來。我較濟是無，我較濟是按怎？我較濟是講有流屎的時啊，你知人流屎的時候，點點放屎流屎流屎流屎的時，有當時你咪是成個欲放屁結屁，反正特別伊伊成個你你屎水才會出來，你看有當時，有當時你會攆，有當時你知條滴，有一道講聽啦，我坐坐巴士啦。我毋知幾年叫啊，爸爸就是坐巴士咧去學堂，因為食食食木瓜，你知食木瓜是屎都無爛嘛對。啊！你屎食臭阮啊，是食木瓜是目屎。你是我到底巴士啦，你知哦？我不是想欲放屁，我是呢噗者，只噗者，我一拉屎就死膽者。哎呀！緊張啊你！膽者喎！緊張啊你！你我講死啊死啊死啊！我唔知啊，硬硬用我跤喙空勁住去都對。做到對，會接咩？會接咩？我傻到對，冇你傻到對啊！你拉啥就你跤喙皮啥淡淡黏黏咧。係嘛？係咪嘅？咱咱會成個去個帶你個仔。啊，袂啦，去學堂就死啦。嗯。咗啦。啊，咁佢講。你睏的時候，有陣時人半暝睏的時候，人會放屁嘛吼。啊。啊，放屁啊！你睏醒的時候，你感覺你你跤喙吼真臭的哦。因為咱身軀的彼個氣甲了啊，噴出來吼，咱跤喙捏了伊啊，咬了按呢款啊，伊有一種味的。我我的跤喙無臭屁的，成個你呢？你你屁啊，感掉。你味好啊！我捌咧味著我家己跤喙，你想我是狗啊？你想我是？我我鹹屁按怎味？啊，鹹屁去去學啊？鹹屁按怎味？嗯，用手仔學啊味的。手仔學就注意拍喙空嘛是無拍無好，嘛是無無芳。用手仔學，哎喲，平常時啊無愛我真驚啊你。了嗯，我我講放屁嚇，啊，我是較濟是，我頭先講你你放食木瓜啦，使淡的啊，摩托輪你捌釣過嚇，淡淡的你講彼台。哈有啊，你看戲看一半，上個愛放屁入啊，你孤身下面莫予人味著啊。過後哦，欸媽仔，欸我淡淡濕氣濕氣啊，死啊啦！這道看戲看就無說無海看你欲走去洗跤喙者。是人濕咗，是人濕咗是的呢。哈濕咗啊濕咗。嗯，了啊，你肉粽食較濟嘛對，濕咗。啊，我個尾我我我問人，你人成個講人人放屁時候一擺，聽放屁嘅是到底到底電梯放屁，電梯內面放屁一擺。電梯無人巴士我捌啦。講啊講啊。啊，到巴士咯，了你等愛放屁時啊，袂閃著啊。那個 silencer OK 啦，just nice。啊，做 silencer，啊做 silencer 都查一個。係啦，標伊臭味嘛，臭屁啊啦，對啊，嗯，啊驚死咯！你人講，哎喲，你臭啊，邊仔人個咧騎騎，正個，好太臭呢，我毋知住放屁，家己去閃了。安尼好，我咧咧，你個去放啊，這是。啊，係咯，無了死哦，直接去放屁，臭。啊，較緊家己成講緊嗰隻。哦，我知啊，臭呢。阿張，阿張，你跟頂真濟人放臭屁的，我毋知做咩事哦。你看咱 concert 啊，去愛去學台灣吼，我感覺真真真真真，毋知到底老伊放臭屁，叫人上了啊！啊，lucky 啊，你你放屁啊！我講我無，你講做咩叫人佇看了你？我講我無放，叫人佇邊講。欸，我帶每人到底人到底 Ustream 的人哈，20塊啊，人去講啊，一擺到底啊，這個一個人頭前啊，位啦，毋是頭前啊，一個人會放屁咧，騙講其實對等於講呢，騙講你無放屁，然後你兩個人講有捌騙過啊？我們較欲去 test，咱去，我毋知咱去佗訂佗落啊？真我毋知佗，保是下卡下卡邊下卡去，這個啊對，我邊下下下邊下，保會去訂訂咧去做當樣。該濟人會發騙過，欸，你怎麼看一個人無騙過？但明是你無騙過，你是不放屁是？我放屁，是當起手。無啊，無彼个人係哦，有咩？彼个人有一間啊，兩間啊，兩間。欸，John 啊，John 啊，冇多你聽講啊，我不，我聽我嘅嚟做講啊，伊講，伊講啊，無人呢，英國人放屁呢，伊就講 excuse me，然後美國人放屁呢，伊就講 pardon me，你知道？然後伊伊去過兩個所在，伊講伊對下馬來西亞點聲時哦，伊無關係哦，伊講馬來西亞人放屁啊，伊講咩啊？It's not me 哦，毋是我。啊，隨興的哦，咱正亞洲人細聲肯定隨興的哦。啊，無話騙。喎，咗啊！嚇？日本有放屁啊，是 normal 啊，到人頭前加加放屁的，你知？哦，是啊，是啊。啊，因無無歹勢，無半項，無講 excuse me 啥物，人講是達到是 normal type 的 life 來。成個拍惡人哈。啊哈哈哈，正常咯，嗯。正常是正常。無人禮數按呢好，按呢好，別人放屁啊，伊人無禮數的喎。有禮無體。日本的時，哦，日本的時都放屁波啊，呐，哇，臭的死啊，死臭到欲死袂大漢款啊。欸，特別我講著，咱放屁有 technique 的咋？咱放屁有時你莫予屁彈的時，你共這個跤喙皮共平開。啊，是哦，是哦，是哦。 OK，next time 我 try 過。你跤喙皮共平開起來，你下底嘛有皮的，古身就皮，古身是個準的。 OK，next time 我 try 啊，John。啊，try 看，欸，特別往時人坐到舊意時候，你看往時我結死欲放屁，我就閃去邊啊，可能，退去邊啊咧，是一邊一邊你坐掉跤喙皮咧，就就就塗跤，到底都舊醫院啦。另外一邊就共掀起來，就你腰共彎者，那是那 Q 者。欸，你會是啊，伊閣較死，閣較翻譯會送出來。對對。欸，我是食個笨逼逼的，你講去你知？我是你做你跤喙空，變做細細空就一空，那是伊出來時就尖的聲。閣較死人，閣較知。無我看你特別，你特別，你特別跤喙空放零零，跤喙皮掀起來，跤喙空放零零啊，就放就，呢度，了。欸，John 啊，John，我愛我愛問啊，我愛問啊，你第一步是教人按怎放屁的？到到啥物所在？到啥物所在？電梯內面啊！電梯。我第一步是幹咩啊？我換車點聲時哦，了人倒車放屁的，我真正拄爛了攏啊！發車發到一半會味著，欸，按怎臭屁的味的？會講吹個零零的，共人放屁啊！咱會特別加行，會講無你咩零啊，誠誠起哄的哦。欸，你試過幾趟啊？到底電梯試過未？哦，係你掛係你掛極死哦。往時這電梯上面啊，這一人一接來啊，嚇放屁啊！伊伊再要搞伊地，係一樓下放屁啊，行出去啊，每冚嘅時候，規間臭死。死哦！自己啊你，老 present 好擼呢。出來是頭毛生個了臭屁。係啦，特別講屁就少講會會掉啦屁味。欸，特別咧，攏捌攏出捌啊！我頂到細漢時我捌做你成個攏捌捌掠來屁哦，捌掠來屁哦。有啊，掠屁啊，予人味哦。你你係你吸掉你卡嘴皮啊！放嘅是按呢髒掉，你知道？髒掉按按呢是去那邊的放。撲起落來。冇吃溫淡薄啊！哈哈哈！我按呢吸掉吸掉哈，叫佢吸掉放嘅是按呢掠掉，掠掉去那邊頭整啦，放啊咧。欸，嗰一個還無時間是咩啊？人放屁，啥紅包白白困的哦。了屁大燒公司夾的嘛，了伊安怎了？一放屁，我我一放屁到屁大內面的，哇！你知道？Excuse，我都是按呢款的人。欸，家己放屁，家己味真正俗的哦，特別予人味死，予人人會肚爛的哦。啊，往時家己味，家己屁哦，你放的屁才臭，特別是家己味才芳的哦。啊，steam 啊，味啊，刺激哦，唔知你想放鏡攞咧，嗰種喎。家己味會 accept 的吼。啊，往時你家己拍伊真正臭，你予你若殺著，哇！成 gas 那被擋啊，特別哇，成個食，成個你食著榴蓮，一味真臭的死哦！哇！成食著榴蓮是閣真好食的無很。特別我感覺我放的屁上是叉燒的味啊。叉燒，叉燒了，是叉燒味。欸，等我 try 看，一間看啊啊班長粿，我 try 班長粿看伊會通袂？班長粿就是講你等聽，然後你冚你聲去，看看我看看班長粿會通袂？但是伊個哈哈哈聽袂著，那時我就家己講落啊。我phone 來個會通啊。啊啊，伊會通啊？未有啊，未 busy 講，未有時，OK，免咱家己講。了，OK，等陣，要講到啲放屁，你台灣無得 report 就成人嘅咧報落啊，攏去攏去選啊，就真會選看看攏一捌到啲 public 嘅放屁，都甲咱人外口就一人嘅放屁，還是騙講哈，毋知一句，啥物毋知，一句放屁咧臭誒。其實其實啊，看當有十啊86%人講有捌到底放啊，這一人會頭前放屁，咧是騙講伊無放屁。然後啊，當然每到底這個啊，甘屁，你捌家己味，你家己你有啦，你再去味，你較穿過。我帶來我帶來日本味我家己屁，我佇我佇屁大面夾了吼，放啊好開屁大起來，啊，傻仔啊，較困。死啊你！欸，我問你甘屁，甘屁你你夠用個未？袂夠用啊，但比有夾 boyfriend 真係大。哦，有 boyfriend 啦。我計驚死都驚袂出呢，知嘛？臭啊夠講啊，屁啊夠放。我剛才我剛才個 boyfriend 啊，無來講我就欲去做咪咕做媒啦啊，這個啊叫咩啊？做媒人啊，做媒人。佮你拍廣告。這個正常啊嘛，放屁。我問你攏最最，你到底最最面頭前，你加加 comfortably 啦，食食加加來放屁，你無多零成講。啊，厝內人，了加識嘅朋友，了到國加加公司朋友無你加啦，你話歹勢了。尤其是頭家啊，喂，你放屁啊？啊，無啦。了人就恬恬啊，明明是人就恬恬滿啊，若是按做。頭家問我是你哦。毋是啊，毋是啊，別人啊，係嘛？見人行過房的啦。哦哦哦哦，哈儂。其實其實，你敢會呢？有啊，我是想放啊。我知咧，最最面頭前你敢放啊？你敢加大大膽放啊？我小妹咯，我小妹教我 boyfriend 咯。哦，你 boyfriend 嘅職啊？你小妹教我 boyfriend 咯。但我放啊，我係講臭啊，你就咩？你家己放，你閣敢講臭，我無出聲，你閣講臭。我哥就衰，我哥特別伊個放嘅時候，伊個伊伊有個人嚇，你想欲放屁嘅時，你咪是走去別位放哦嗬。伊無就坐到邊，噗出來，噗啫。伊啊，我講聽啊，我哥係我只狗放屁嘅上班做咋？伊啊，其實愛放屁本會咋？你就講下當緊來放，對來放，當然放一粒，伊噗就伊家家放出來，你個呀？伊說，欸，特別我本本是按呢款的喎。其實愛放屁本會啊。是按呢講。你電視本有配放。伊是 ever ready 的啦。伊巴肚人接，伊巴肚燒人借風出來啊！啊，ever ready 配線。你啊，家陣布地呢？家陣布地你到底住住邊頭前你敢放？出來人咯。出來人。出來人。你家你家這個啊，日本啊，唔敢。日本老伊做這有地是呢？啊，就放本日本人都放屁啊，嚇咯是咯，哎喲臭到死就出啦子。你啊，住住你唔敢？嗯，哈嗰時行甲 boyfriend 時啊，會曉歹勢毋敢蹛 boyfriend 面頭前肯放屁啦。你想舊因點變咱啊？所以等戇照放，無無歹勢。哦，放可以避嘅。係咯，boyfriend 嚟等時啊，歹勢毋敢放在頭前啊，哎喲，怪歹勢咧放屁臭啊！然後舊因啊，坐喺等戇臭等臭啦。係啦係啦。嗯。你古一種人啊，伊是放屁到彼個舊椅的啊。你伊愛起來舊椅之前，伊放彼個屁入彼個舊椅啊。哦，cushion 裡面啊。咱去坐點嚇 cushion 啊，咱去坐點些時候，拄好咱坐時伊放起來個了。哇！這屁無呢？落啦，彼個味啊，你講。欸，屁掉呢久的咩？係咯。屁掉呢久的咩？會啊，especially cotton or something，很會會 place 哦，會掉的啊。哦。但掛未位啊，嗯。啊，你有拄拄好時往時，你成到底你到底舊椅坐了，cushion 坐了嚇，你把你只噗屁只 slice 你倒起起來，所以伊 cushion 啊呢，伊擠掉啊，變做 expand 時掃掉屁味入去啊。係咯，伊人毋知，舉咧 cushion 來倒掉困啊，倒。Especially 我聽到做喲。你來我厝都望住我 cushion 啦，放屁甲我 cushion 個了。我逐擺是放屁吼，喺喺到鏡頭的，喺啊予阿嫂味，阿嫂睇嘅啊。你別衰啊你！啊，放鏡頭的味啊，伊伊伊請毋請，點時是伊味啊，起來罵媽雞巴的你，這個爛啊！我就嗬，人個歹勢舉咧把做落啊，燒伊個皮起來啊，一出愛味看我皮哦，味吼。為啥咩？我毋捌做過。細漢時我可能掠到手，你知吧？手伊一會味無啊，手都做落啊，人個 plastic 做落啊，呐，放嘅時候燒啊，一個出嚟去白嘅。嚇，袂講實久啦，on that day 爾啦。你味袂走的，嗯。你配咪你看，你看，你 try 看。我 try 過，我吹個 plastic bag 我啫。你學，你學你阿仔味看咯，你阿仔走個咪？我阿仔啦，嗰啲搞放屁。伊啊，我人 try 陣。阿 John 啊。嚇。佢啲尿放嘅屁真臭的啊！臭到欲死，伊屁。哎喲，我欲死去哦！我整個一隻尿吼，一隻肥的，我就是較做亂去，哦，攬伊啊甜的，有時我掠了伊腹肚就，伊起風來放屁予我，啊，我欲平山。少少少，我阿仔本是我阿仔往時一隻小濟啊，伊伊 cat food 我係買一裝予伊爾，剩的八八種的 cat food，佮你一隻咧是伊屁。啊！我袂較死袂臭啊！用時行行行咧咧，到底你說一個食烏路嘛，特擺行來我把口，一一一一，紅噗出一把，哇！臭到袂當。啊，咁比如講咧，嚟尿甲狗嘛，係人放屁人短戇的吼。用用鋤頭無，用用會曉講話，你就死啊咯。無你知知樣啥物啊？這個無放人味，人較這是死人放屁個臭死。無啊，較全部對你知物，樣是日本人來。日本人只自只自然的嘛，啊，當然不放屁下我放哦。是咯，我就就聽見我的這媽的因咯，就等舊年去伊厝的時候，哇，伊感覺到尾頭前去放屁啊！然後我講，哎喲，死你嘛按呢放屁啊！用 normal 樣的代表。哎呦，哎是。我未我未攏攏誒，到底那些攏成個到底啊？查埔，我查埔毋知有，咱袂攏看。咱去成個 public 的 bus restroom 咧放尿，怎辦咧？嗬，你去放尿，查埔，咱講查埔無道理。查埔，欸，我我 OK，我 try 拍到對好一個幫陣幾塊湯未？按大包放就是吼，你咪是徛了邊放哦，你攏是你放結就結結就一步，就咪是用是配不出來有。你捌放？我是袂啦，我是袂，特別我捌拄著，我捌拄著很難。捌講過冚你的 live 的聲嘿。我無 live 啊，我無開 live。哦，無開 live 啊，好 OK，你聽電話啦。啊，係咁啊，我啊，hand 伊個 handphone 啊，伊個 hand 啊 handsfree 啊啲啊啊 earphone 啊，啱對嗎？差唔多嚇。差唔多。會啊會啊。對啊。特別我過聽到我個記聲過，你奇怪。特別要緊，我無開 live 啊。不不不，別緊，我跟你講，我人當講條大波徛了放尿時吼，是你徛了放咧時，往時你擊就擊就擊就噗就噴滿出來有無？毋捌拄過哦。我毋捌拄過啊！你去咪燒隻眼咯，你配燒隻眼。我捌拄過啊！我捌拄過這個老隻嘅。欸，這啊，這個反正鬼配合，叫做叫做 combination 去轉203-648-895，出來配個出來。所個是銀行嘅咧。嗯。你但係那那好，這個啊啊冇啊，這個反正鬼講話，但我無你個無你個通。啊，OK。咁啊，我是幾點了嘅？阿講啊。我 start 個八點啊，個八點8點20分的款是 start。8點20分啊。嗯，但我 phone 我是林波了。我得個林波。啊，比較是為迄個啊，多利政府道路啦嘛，我嚟做乜嘛？哦，了，你無轉來美國嘅咩？我無，啊，轉來我是啊，頂禮啊，頂禮拜五拜啊，亂講這個啊，蝦米啊，阿公成日無轉來嗎？哦哦哦哦，你個要倒轉來啊？有啊有啊，我倒轉來了。嗯嗯嗯，你個你你個轉來是你學我你新的電話，還是你用到對舊電話個？啊，我無你我我我我無你接，無你無你接到。你當然帶予我袂記的，你 email 予我。欸，等陣我我咪問你，我咪講這電話物件先，我咪講配物件先。你你淡仔你講袂嘛？你講袂再放配物件，怎我聽到個意思？係啊，幫咪鄭鬼講你放配物件。咱這就是多啊來掉，個全部地啊。個全部地摩托靈感配。咁這無出聲啊！我等你講啦。我跟你講啊，對方都講是，你配啦個了。兩位點聲？咁樣講，無我我我頭先是講你你無這個你徛了無放屁，摩托鈴捌放過哦，徛了放放就是。係啦。我啲講我無連到。摩托鈴講未？啊，講就物件啦。我功夫無你講我無練到過。我功夫無練到過摩托鈴，我我捌捌 try 過，特別我。我才袂打喊，但是我徛到我邊仔人放尿，放出屁出來時，我才袂打喊，那個比較就聲。 Hello，尿本，家己放尿本，哎呦，本打破味素啊！你養個放屁，哎呦，垃圾袂當啊！嗯，反正鬼講咩？我咪都特別是懶放屁，唔係成年嘅，佢放就咁試。你講咩鬼？你學我按公字啊？我是講，這不是，我是我。我意思是講，這邊諗放屁是買成年嘅。哦，唔知人歹勢啩？我係就特擺放屁嘅咧，嘛講唔唔是伊，特別就是放嘅。少少，落來落去。唔是我，唔是我，唔是我。啊。我記得。欸，樣有一個人做這個物件，像炒臭味的 tester，然後呢是一支物件，伊使舉起你卡出去，嘿，滴滴滴滴滴，若是你卡吹出來就出火就是你放嘅。你是講下次看看啥物？徛去你跤喙，我是你跤喙掉到你衫位嘛，我是你掉到你褲位，你皮會味。你說去我，你很棒的時候，自己無食錢，後尾行去帶死跤喙塊啊。 John 啊 John，啊，摩托鈴 John 啊，我捌看一個彼個 funny 的 advertisement 啊，樣是做俗的啊。啊。伊愛放屁的點聲，伊彼個是講一個 product 啊，伊叫彼個 product 是叫嘟頓咯，免講係你跤喙的嘛。了你放屁點聲時哦，伊當電話鈴頓的啊，噔噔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 。啊！你打電話聲啊！伊按怎伊按怎 sense 到？無，樣樣伊是規個漢物件插落跤喙空啊，了你放屁時，了伊伊伊 send 到你學，伊伊 receive 到你行啊哦，伊接你聲。這這把手因為差一個物件，這卡最坑嘅。無問題哦，彼个是彼个是小的，哦，做小的，做小的廣告的，啊，做小的廣告的 US 的，我看到哎呀，伊叫嘟頓啊，笑啊無啦。伊當時伊 meeting 點聲是愛放屁毋對嘛，按呢一個人了伊等電話聲，點我捌看過本啊？好淡薄，點我捌看過，我捌看過。但是個人等個了，伊電話定是 meeting。啊啊，班長過。但麼我人幾若聽講過啊，你捌放屁時放沉屎水出來啊？啊，有啦，有有啦，講個成個仔特特節啦，你特特節就無關啊！唔是八個，你老細是啊？啊？欸，班長哥又未打你，你你 Skype 到底馬來西亞開都冇巴了呀？你對我聽唔到？就是啦，大細眼哦。冇，actually，我聽我講先，我是我是頭日人嘅線，OK 哦。哦，未怪啦。來，咁樣講，當然好事，你咁樣講。嚇，OK 啊嚇。咁樣講，問你點寫 OK 一個等10年。我未到啦，阿長啦，這是我食榴蓮子哦，放屁燒榴蓮味。我未到啦，做咩事都特別食放屎。冇冇我，哇好笑你講面。有接有出嘛？有接有出。對啊對啦，哎佢啊啊放屁啊，我知道你講放屁是也是放屎啊，你講你你激屎哦。啊。你你個買去放啊，使激掉啊。一個人老是放屁是沉沉啊，你使不能出來啊。你真係說，你真係說，一洗下就啲咧卡住坑嘅呀！但是我看得這，這是這是你洗啦，攏看到 video，這是你洗啦，你洗啦出來咧，叮叮叮叮，那這是你卡住坑哦，激硬硬咧，扎掠掉去洗嘛。那是一一烘哦，到啲後尾來突掉，來這烘直直接直直接，那是一一慢慢擠擠擠擠個一洗嘛是上個真正哇！你你卡住坑嘅咯，你看你是就要放屁啦，啥啥烘，是噗就洗出來個了吧。你真係咪講啦？我一分掉啦，你哦。你你自己講。我啊問題，這多比是真嘅你，多比嘅嘛。本來幫幫西嘅吉利啦，幫西人講過啊嘛嚇，幫配。講過啊。我是有啦，你到底頂到聽看？頂到。幫西啊，幫西無，彼个是真慢，彼个是。哦，真慢嚇，反正咱使講幫西。幫西。啊，好，OK，反正咱使講幫西是，唔唔，OK，我問你人啊，淡仔一直講，淡仔一講，冇多人講咩？啊，未記啊。OK，我問攏，我問攏攏啊，一直放屁，無啊對，攏就是到底在已經放屎的時候，放屎是是逐逐人本是有成個噗屁的聲咧有？有啦，嗯，我哋這有的嗎？這個？對對有的，對對有的。我一個朋友嚇，我一個朋友伊講，有時咱在人放屎的時候，非常別一個講過咧話題啦嚇。咱放屎的時候，伊會伊會。伊洗只送的時啊，你出來時我一朋友講啊，你去，伊聲叫做，直叫我等。佢不要緊哦，伊若是到彼个坐只慢啊吼，伊坐落去啊，伊放的時候，伊閣有淡薄彼个下個的聲，一聲反應。尤其啊，白白放屎啊，了隔壁間啊，金皮要走啊，你較屎。我等陣個對來。好，OK，OK，拜拜，金皮。你去放屎！欸，你今日莫去下，今日莫去下，到你屎坑邊啊！哇，香哦！欸，我講聽，我我欸，歡迎，若是講你是歡喜台的聽眾啊，我講聽這個啊豆芽加啊山歡曉，去歡喜街，歡喜街，歡喜台共人介紹咧，本來福建的節目啊。啊，後尾放過，頂七幾個放，所以就是講你是本來福建的，無，你是歡喜台聽眾咧，歡迎歡迎。我I don't think 你到底歡喜台，每聽到講放屁的話題啦，我是哪啥？對毋對？OK，30幾啦。OK，那啊，這個咧就是個欲講咩放屁物件欲講哦。無人個欲講放屁物件，對吧？啊，我有咧放屁啊。 OK，查某嘛有很條放，尤其是開轉出來啊，吼，種。查某啊？啊，查某查某我是啦，實較用查某你褲掉是坐條放的時候，你配你卡住配對，你掀開來，所以你你等於你這極正嘢，你扛得開啊嘛，卡住。嗯，係咯，我注意就欸，我有聽人講，你就是我聽一講啦。欸，你放屁，毋知你放屁的時，伊就流去後尾的時，你屁在放時就會噴出來的無？有咩？我聽一個人查某講。查某啊，毋是查埔啦。查埔查埔查埔，啊免查某查某，of course 啦。哦，會啊，伊伊屁是風來嘛咧，你要流來聽咪噴咯。吹吹者。吹者咯。就屁。咪咯。呢個叫就屁。啊，看物件，嗯。欸，我每當查某係查某拍查某放屁，攏是較歹勢啊，還是敢共人講，還是毋敢共人講啊？較這歹勢啦，毋敢共人講。嗯。看人本啊，看人本啊。嗯，較歹勢。我冇。欸，阿陣啊，我歹勢啦，較出來袂歹勢。嗯。就是講，等陣你講我出來袂歹勢啦，出去外口歹勢。我出去外口本歹勢咧，actually。做咩？查埔的無。無啊，欸，阿陣會歹勢。無查埔歹勢，阿陣啊。啊。你講就好啊，免叫啊，咪啫。有咧有咧有咧，嚇有咧，我講講啊，我擔屁啊，嚇我擔屁啊，不轉啦，我給他走了啊。哦，這個我難嘅，你你寫你 bomb。咁樣走啊。 Ten, nine, eight, seven, six, five, four, three, two, bomb。啊，準啊準啊，係咱驚嘛是問我係哦。特別你對得了，莫予人知講你放屁還是你放油啥物的吼。用到底 sound system 你知哦？啥加水大針放加水款的啊？係咩？哦，我捌看過。欸，伊捌等伊水強的聲，可能捌伊毋是正正的對得去加的水會強的吼。伊彈一聲水流，噓，了你放屁無緊的，伊袂伊袂人袂聽著你放屁。我往時呢，我講聽我 trick 呢，我去針問的時就是講我欲放，我知講伊伊使欲出來時哦，特別我知講隻大聲，你 feel 到嘛是伊極極風的嘛，你較住空的。所以你知講伊噗隻大聲的時哦，我一頭到底咧 Q 水一下，我一頭按呢隻 Q 咧還是慢慢極出來出來就這咯，所以人家未聽到咯。你歹勢，我係歹勢喎。even 都講人自己就問啦，明白是放屎放屁咪是有聲吼。我歹勢，我歹勢喎。我本歹勢哦，我放我愛輕輕放啫，無你邊仔人聽著歹勢哦。係啦，伊欲輕輕哈，輕輕輕啊，袂使出出來了，出出出來是較爽啊，特別輕輕較艱苦，無變嘛，為咗面水較輕淡薄。輕輕你屁袂了嘛，直直去去直直位屁啊，出來走就了啊。其實一粒痰塞不出來。慢慢了，伊倒變一粒，欸，等陣，等陣我講聽，攏我毋知查埔有啦，查埔愛水查埔對咩？查某我每人看攏成逐擺穿衫較暗的時候，那個時去 dinner，啥物去 function 的時候，水水穿水水水嘛是莫放屁咯，那極到規咩只吊風的咯會。啊，我你 function 的時候就按那，看欲去食食，予伊洗出個了啊，所以無屁啊。無半哦，有艱苦即我欲叫 any of the function 的時候，就講 tonight 有 function 啊，我 the day before tomorrow 我就看去食啥，洗予伊腹肚空個了啊，無屁無屎。腹肚空嘅毋是較濟屁啊？地方哦，你洗出個了，物個了無屁啊喎。嗯，if 講你食就蝦米啦，anything 哦，你個食到底啊，毋敢食。你去 dinner，去 dinner 毋敢食按怎啊？啉水爾咯，敢若去放藥爾咯。哦，毋敢食遮濟，嗯。係你同伊放屁是有屁是出來是水係？係咯。吹風。我感覺等陣等陣等陣，伊講伊放屁啊出來是個水咧風轉出來，你但馬來西亞真濟人去食外口食物件是個別店是要轉咧風絲，哎風絲啊出水，風絲，不打不打啦，若是去迄個咖啡店的吼，你揣 Starbucks 底咧吹吹風咧，出水出水的時，你攏知影有可能是別人的屁水來。我啊，咱去那個 Tu Plaza 邊仔的咧咧 Sbarro 咪骨頭邊仔就濟水，是咯。OK，啊你賣那敢若愛誠濟嗎？你阿頭仔直接欲講，馬多你個是是班長龜。啊，我愛講嘅，我袂記啊，袂緊袂緊，等下我介紹下。啊，哎呦，死女，你等陣，OK，就是等我記。啊，John 媽媽我愛講，啊，我想到啊，啊，媽媽我愛講嘅是，成日講講伊食啥物老細藥物個了，予伊放放出來啊，結交變講無放屁你食嘛對。啊，啊，若是予人予我呢，個是你我毋知啦。人食到放個了呢，起碼就去迄個 dinner 個是 activity 是去食保守的係。哦，即個教叫教幾幾件啊？啊，食保守啊，人講啊，來去報道康康食去基本就對咯。哦哦哦哦。配嘅時間得做。放屁！伊只你無錯，但是你去食食 dinner 咪食，你去你去這個啊，當今馬來西亞食，真正真正啊 high class 的位置，得咯啊，去 G 啊 G cafe G restaurant G hotel 的 restaurant 的食物件是，你話死皮極掉，你往放出來也是硬嘅極掉，我是你吞入去的嘛，你皮都對，吞都對嘛，你皮。吞啊！吞啊！極嗰啲皮啊，極未哦，是咩？極好，但係但係個有伊愛出過嘛，是唔是？啊不，你極掉，你殺到個你個出個了誒，你話是你極極極嘅小姑，你不得錢得掉風嘅。哦。咁配對嚟啊？Yes。芳啊芳啊臭。有時臭啊！你放臭皮一個芳會使咩？未個。誒，特別我講呢，攏我真正暑假成個人放屁放屁，你 after 你放屎出來，你腹肚食清嘅嚇，但你放屁是食俗嘅，就食薄嘅，無臭嘅，特別敢若出出風呢。是咩？有可能咩？有你 after 你放放屎過只濟啊時候，時下你去酸酸，我哥講特別你叫會被放屁時，佢變成酸酸咧就放嘅。嚇！對哦對哦，是哦是哦。你叫變成酸，啊無就是食什麼藥粉。冇啊，酸來酸去就會啊。什麼藥粉的放屁放拍鵝放屁嘛，啥吊風時你食什麼藥粉咧對。啊，什麼藥粉？我只愛老細的喎。你話直接老細去 dinner 咯。啊，但係你反正問過，唔是問過，啊，你反正聽啊，你聽這個 episode before 你幫幫西到對來時，你就知我講咩是食 dinner 幫西老細一起去 dinner 你就知咩啊。OK，就是個要加補充補充個補充個，就是我未了啊，來節目放屁。啊，我等陣等陣我杜拜杜拜是就是啊，但我未記啊，杜拜是杜拜啦。伊講啊，伊講往時放屁是自己跤夾起來。隻狗啊！嗯，隻狗隻狗放住呢。自己跤有啦，I think 伊講嘅是自己跤夾起來是是甲我甲我嘅咧啊做毋該是像嘅，是卡喙皮一邊嘅 lift 起來，好起來。來哇，OK 啊，John。啊，係咪？人家無 Ustream 有嗎？啊，係咪講講啊？我差唔多走得因為我我你做早起我旁邊啊。乜嘢？因為小做早起我較無咩用。我講你小我一擺做早起我無咩用啊。唔緊唔緊唔緊，八打過來唱一句咧。八打過來唱一句。嗱，你你幫馬莎實在就一人啦。OK 啦，感謝感謝哈。啊，我今日介紹就教了我嘅嘅嘉賓是啊，萬人粿咯，啊，摩托鈴咯，金配咯，加張布袋。嗯。感謝感謝。我會補充一句啊。嚇，就是補充摩托鈴講。伊是華語的詩啊，放屁啊。嚇。講。我有講。啊。一人講一句，一人講一句。你講先。臭屁不響，響屁不臭。啊！啊，了我講過一個是，啊，John 都聽聽清楚啊，各位人。屁是肚中氣，出來遊天地。誰叫你把它，誰叫你貪心把它吸進去？逐擺放屁時講這句話的哇。物件？你欲解釋講，阿無使人苗聽。屁是肚中氣，裡面是講你屁是腹肚內面的風，的氣，然後出來遊天地，了一出來呢是出來遊世界，遊世界，遊世界哈，遊天遊天地，天地，然後後面叫你貪心共伊味落去啊。共共伊掃落去。哦，就是伊個就是叫你共叫來味啊，就是叫來掃啊。啊，貪心啊，貪心，誰叫你貪心把它吸進去哦。哦，那這次你放隻臭屁先。哇，那放屁先嚟先。我哋度講喎，你度講啊，你回話笑啊。 OK 啦，按呢先啦。OK，感謝感謝，我特別嘉賓，佢就講佢嘅搭摩托輪啦，啊啊金佩啦，嗰陣本地嘅啊走去一班陣，佢感謝感謝啦，誒，禮拜一再見過哈，拜拜，感謝感謝，拜拜。拜。